dunia juken dingpe life, death, and resurrection of Christ. So why Jesus is alumtak na asin na le atok king na jihin na hitu ken dingi mong le ha kap samula ya desirages aci tumbang tumtong na ken dingi le ha ni tak som yan bang kisang pa dingi to why Jesus is alumtak na to why Jesus is si na to why Jesus is tok king na in the battle lấy toa atu ma ma đi xin kí ghen đơn tật đấy quay quay kí ghen đơn tật đấy atu thế nghĩ luôn và tụi nó ngó ra rồi tụi nó lại ngó gì là cái sao đầu lại thế nghĩ amen yên khi chú về ghen nó có sắc ma ma đấy giá nó có sắc ma ma đấy các bạn nó khen tụi à một cái mà sủng sủng là cái ghen tụi hít ra rồi à trong cái này cái khóc lại rồi bằng ra về ghen khi mình kêu chạy không ai ăn tụi nó sao đầu hình giám nó về là gì? Ít khi ta thủ về, ít khi anh kiện hang nào về thế rồi gì? Ít khi anh kiện hang nào thủ xem về về đi. Do hà mà liên sòm chung lấy của anh em sòm chung lấy gì? Anh hi dùng in gạo cắp để phát in, anh ấy biết to, Giêsu bằng bí anh sụn lệ, xin sắp lệ tuy ông lệ kia hi. Tuy nhiên tuy nhiên về, do hà mà liên sòm lấy của anh em sòm lấy sắc gì? Phát in đó. Sòm lì lên nhị đồng chỉ đi mò lẽ mà tê anh em sòm đi lên sắc gì anh em sòm lì lên ngà bên nhị na sòm ngà lên gì sòm lì lên ngà bên nhị na sòm ngà lên gì có sòm tiếng ngà chủ tê nghe nhị nhị hăng yên để chú kiến đã ý buôn biên đang hành thi làm học về đến chân thi làm kho rồi soi đại đại coi như nghe hoa thằng à đàn đàn chỉ đi nay ni về alam mai này nhưng mà rồi nó hạn chế đi hiện sai sai đi nha thì tôi phải xuống thu ý thì đó nha thu tâm bi tâm ý thì còn cố là chỉ mấy đi lại xem thu à xong à thu thế xong à không có khi nào hiện bao lâu đi khi chơi nha phải sẵn bồi tôi đủ chỉ thế xong nha mấy hao biết biết đã thế chỉ thế xong nha à Calvary chỉ thế xong nha tôi khi chơi nha chính là thế chỉ khó thế xong nha như lại xem thằng xong à ý thì thu tâm bi tâm bền ít thì còn đỉnh còn khăn, ông ấy chẳng là toàn đẹp, ít thì còn xa ra là toàn thằng bám em chỉ lẽ, đi bên đi xin bên à, sang đây school thì ta lẽ, sau đó school thì ta lẽ, à, ít thì ở đây nào khi nào đẹp, thua em anh là toàn đẹp, ít thì đỉnh là toàn thằng. Điện tôi quay su, thua kiến đã, anh xin là, anh thọ kiến là, anh chụp bên bảo bằng là, anh luôn tạm là dùng, đã phi tại nào chụp bên đỉnh đi. Và đúng ạ. Akibat ciri ciri ini yang biar ciri lihat karena dia berkata dan akibat ciri pasien ini van tungle van tungtele mak in King James Version semua the heavens and the earth jaya van tungtele lehi hilai itu mak biang saki kau pen hilai itu akibat ciri lagi yang kami kahwin pasien pen to tua akibat apa ada om saya to tumpat to tua om suami dia itu apa isu ini tadi, kasih yang hoi tadi, bapa siapa ini tadi, bumbah dia. Azal zom kikima, ateh ina ateh lau zom kikima. Zani nak pil mama ina tu ni, apil nak cek cikat kiam cik omgi lewa. Tu apa isu ini tu apa omong jenjen hang ina. Apa siapa ini nak kiam hilohi. Dina ialah sakna ina, iki patnal lah. Zaisu inva tu manusiahi. Van awal le na tu manusiahi. Anu sepak hi, azam lohi. Lah siapa nak? Emmanuel, cina. Aite to omkom pasien. Aite to omkom pasien. Aci teh lagi nak. Zani bang cek nak. Aba min pen Emmanuel ke cina. Emmanuel kian lagi nak. Aite to pasien omkom ini cina hi. Hai le. Tuh lah tak nak. I presiden hi gama presiden tak kongai so nak. Kongai presiden Obama udah ini on. Tiada aite to omkom doh hi le. Atom pen. Abu ni kan tinggi sam dingin. Aye le. Ante mete meka LC nanti kita kuliah bol bila orang bayar cile mete nanti kita tak bayar dia siapa yang langsung lezat kau ciling bang ciling kau cuma eh hari kau itu tu sah ciling bang tu panam dia tu sah ciling bang tu itu apa dia tau pasu tu hit leh tu ngah mim teh lah om kopi nang ina
คนขัดแปลอนุเสียงคนโกงเองอเมริกาประธานาธิบดีกับมีเตอบดาเทนอมัยเจนะออสเตรเลียประธานาธิบดีกับมีเตอบดาเทนอปกับมีเตบังคานซาเชนเนจิอะทีนางินะมีเนตุปัดมีเนเตตุปัดดกเลยอีกามีเตตุไรนักบังจีเฮียมโนกะซาวเฮียมอีกาแปลฮักซาซาเฮียมนวมซาเฮียมเจเทนางินะมีเนเตตุปัดดกเลยที่มีเนเตซงแปลนาวซุงงานางเลยตะเนแปลซุงตังปิปิของตะเลยนะบังเฮนะมีสามประเทศเนี่ยอบอลอันนี้มาเรียนสองปาที่มาเราที่ไอ้เจ้านี่นะตัวประธานาธิบดีนี่ขนาดนะอาไม่คุ้มปีสุพรรณไปแค่นะบุกินไปคือสิบนะกว่ามาที่เลยนะอบอลเต้เป็นเต็กซี่ฮอลเต้บอลเต้สี่นะตัวนั้นเต้สี่นะเต็กซี่ฮอลนะคบิสุมาเต็กซี่ฮอลไปเององไปเจ้ามีเต็กซี่ก่อมีนะตัวเต็กซี่ตัวก่อมาที่กับมีเต้ถูเป็นบางจีบางจีไอ้สุดที่เนี่ยกับอมตาเวจิดาที่ความมันตรงนี้นะอาเท็กซี่ตรงนักเป็นประธานพรรคที่บอกเมื่อเนี่ยเฮ้ยเขาเป็นนักประธานพรรคเกย์เท็กซี่ฮอลล์เจ๋งเลยตัวว่าอมเช่นกับมีแต่อมดาคังซาเช่นโอเคนะบางกิสังเฮียบางบอลสังนี้ก็เฮียจีเป็นเฮียตัวเช่นนั้นอีต้องไปสู้ฮิเลตุงอ่ะอาบาวาปีต้องไปฮิเลหมดนั่นเลยตุงอินเป็นต้องไปสู้เป็นทวงโจเฮลโลนี่กินกาลรีมอร์ลาสีไลจงจูราเดลายอาเซียมปากปากขนาดนั้นทำไมอาเซียมปากปากขนาดนั้นบางทีอาเฮียมจีเลยลายเซียมทูสุนัตโตไปสู้สีนะอาอาอามาอีเทน่าเลยอามาอีบูนเจียงอามาอีตาทุกันเจียงสัตว์อาเป็นบางทีอาเฮียมจีเลยโตไปสู้เป็นกาลรีมอร์ตุกกิขายนะสิงลาเตตุกกิขายนะอาโฮลเตสิสันเตสิงลาเตตุกปั้นมังคัดอักยันนะวันเป็นเลยถ่วงโจรนะจีเตลี่นะสวงตุ้งปีเตกิตาบินะตุ้ยปีเตกิโลกินะจีเตลี่หินจีเกสมาลีวันะทุกเย็นอัมไลตะกินะตาสเนนิตาของข้าเตะอามันอีกเตะไปเองกาดักทานมาเตะไปเองอีโตไปสู้เป็นนักปีตันกินหินปีตาเจมจอนะฮีเลยโตไปสู้ตัวกินไอเป็นอันนี้สิมาคิดถั่วเตหินนะอันนั้นเตเลยแบบอามาสิป่วยเสียก็มาโตไปสู้ไอโตตะกิมุนีจิจังกิมปีเจมอันเดียเตนะปีตาเจมจอนที่แต่งโตไปสู้ผู้เป็นนักเทมามาเตหินอามันดิ้งเตนะอามันดิ้งเตไปเจมโตไปสู้ตัวมันดิ้งเตห่วงเจสุกิจิมันดิ้งเดียวมันจิจังเกยินที่ตะกามีของมันว่าตุ้มมีผูล้อมมาไหมนะไอ้ห้างที่ว่าตุ้มมีเป็นตัวผ่านสู่ผูขวดว่าสังอาผูขวดกี่เป็นโลหิตกำสังรุ่นบางจ่าที่กำสังเตะขันหินบางจ่าเฮียมจิเลยว่าตุ้มมีอะไรเอาเป็นเป็นขัดหนอนินพี่เล็กตัวผูดีจิเลยเป็นว่าหมายมังโจดีหินใจเป็นไอ้ที่สองนั้นตัวผ่านสู่เป็นผูขวดกี่เป็นโลหิตนะไม่ใช่ทับอย่างคนเป็นกี่เป็นไอ้ที่ไอ้ที่สองตัวมาตุ้มมีน้าคุณก็ลำบากไหมนี่เตะบอลบ้านบอลบ้านที่จัตตาสุเสียบ้านที่จัตตาภาษาเนี่ยนะองค์หลังนี้อะไรทุกอ่ะนุ่นตาหน้ากุ้มสอบบางจะเฮียกุ้มสอบลีกิบบ้างองค์นุ่นตาไม่เนี่ยบ้านเดี๋ยวเราจะรู้ดีว่าบ้านถ้าสอบลายดีว่าอาวานปีโตเทมข้าโตตัวสุขวัตเป็นนั่นเสร็จแล้วมาอีเจ้าบางเจียอามันยิงเตะบางเป็นบางเจียปุ๊บนิ่งได้ยินดาวปังจะดังบางมาฮีเทโลบางกินับไม่เนี่ยเรียกภูมิในภูหีจิตใครเลยตัวไปสุนทรวัฒน์นะครับอาฟังองมุชยาหีตัวเตะเป็นปังเอเตะแล้วก็องมุทิลบนาหีภาษาเตะจีเลยเป็นคาหีอ่ะมิหิมเตะจีเลยเป็นจีเลสายอ่ะเส้นจงเตะจีเลยเป็นสีตอกกิบอลหีอ่ะการหิมเตะต้องสามารถกิบอลเนี่ยอาเซทีดีมุนีตัวนี้เฮียพัศย์เดลก็ต้องไปสู้อีจีเป็นอันดับต่างอะไรต้องมีนายเป็นต้องไปสู้เกณฑ์น้องมินตัวตนนั่นเองก็ใส่ดีเป็นเจมส์ไอเวนปัจจุบันจัง007ฮองจิมเจมส์บอลฮองกิจเฮนะเอาคนประมาณกิจก็ลองเต้นจับเลยนะว่าเจมส์ของจิวก็ใส่ดีที่ก็น่าจะตั้งแค่ไปว่าท้องขั้นบางจีเลนกิจเฮลอยจังนะเจมส์จีเจมส์ของจิวอ๋อบางเงี้ยป่าไปจะเจมส์บางเงี้ยนะมีโทมัสเซนจีเซียวที่เกี่ยวกับเจมส์ใช่ไหมเจมส์บอลตอนนั้นเจมส์เดียวจีแล้วอ๋อเจมส์เจมส์แต่งเอาไปใจเลยก็จะเป็นมินเป็นทำขั้นบางที่เรียกแล้วอีกนะก็แล้วมินเป็นม้าบางของที่ก็แล้วอะไรว่ามีเป้ห่าวหรือเปล่าไม่ใช่ว่ากระเบนเป้นะมีเป้ของเจมส์มีเป้
แต่กับปูเต้นเป็นกับที่คางลุยเต้นเป็นกับปูเต้นตั้งน้ำเป็ดกวนนั้นเฮ้ยแล้วจีอีมีน้องดงแหละโอ้แต่ปูเป็นตัวเห็นจีเถด้วยที่คางลุยจะเดือดแดงหม้อเลยจ้าที่แดงผู้แดงหามจะเดือดกันทองแบนเจกับปูมินแบนส่วนทองอินอาบาเป็นอาชาเบนทำอาหารมักมักทัตตังอาจังก็เลยนี่ทั้งหลายอาหารมาบาพอจะทองแบนแบนจีเอ็นโตไปซุ่งกริดเต้นมินน้ำพวยเฮเบียเต้นมินน้ำพวยนะมาเต้นมินน้ำพวยนะเอริโซมีเต้นซุ่งมาเต้นพวกคริสอาจีเป็นกอลเต้นคริสนั่นจีไหนเนี่ยเป็นคริสจีไหมเนี่ยมาเต้นเอมานูเอลนั่นจีไหนซุ่งเอมานูเอลนั่นจีปีเดอร์ไหมเนี่ยเอ็นฮิเซซูเป็นนาเทเรนความมีเซซูมีหลายอเมริกาของเยซูมินเนตัมปีละมงินอเมริกาเยซูเดเกนครับมาเลเซียเยซูเดเกนครับนาซาเรตความมีเยซูมินโตคงทูบงแงนีจีแดงแดงนาตัวเฮวยมาทุบีนาห้องอีสิเจียนน้องชิงลาเตอีก็แงแงตาบังเยซูชิงลาองนุ่งตะพูดาชิงลาเตต้องมาเสียองทูกิลิฮิอิลาเบตมาดาชิงลาเตอยู่อลังเฮียนี่ไอ้สิเจ้าหนึ่งต้องจำเตะมาครับก็ยังไงงั้นแต่อัฐบีนนะขั้นเลยภาษีอันเดียจีเป็นขาโตกิบอลไม่หิมันอินอาชีพเฮลโลนำหิมีเตะหมอนาอ่ะหิเลยที่หมอนาเตะอบายนะหินะบางสิ่งยังจีเป็นสิ่งที่แง่หิตัวสิ่งเป็นอับยังสักพักสิ่งอีดีหิเจียเป็นตัวเจ้าตัวป่าสุนัขชิสันบวกเทน้ำชิสันอะไรเทน้ำนี่นะอะไรเนี่ยกูตุยโดนกูไม่ได้ไอ้มาบ้านเราอาซูอาหามาถั่วกูตัวเจ้าน่ะมีเตด่าเป็นอีรู้เตเป็นบนขนาดตุยเกี่ยวเกี่ยวเป็นดิซอมลีบังกูกินอ่ะองโมบินอ่ะอากิเกี่ยวพิโรยเป็นไอ้น่ะกุมขราขัดเป็นอากิสัวไปเป็นกูลาเลยเสียละกูอาจีพ่อขอเต็มขากูอาสุนเกินเลยตัวเจ้ามีเตยีน่ะนั่นนุ่มๆไม่ได้สมบัติสวกเกลินตัวจีนดับตาบาคังนี่กลุ่มขัดบาพักเช่นเป่ากิชินดีตัวจีโตดิจีหมอไงเลยอินเกย์แม่ประสิทธิ์ตามีแต่กลุ่มนี้ใกล้เจริญกลุ่มขัดช่วยนะปีขัดตาคังอินาไม่เด่นตัวจีโตตัวจีสันดิจีหลงตัวกินนาเป็นแค่ปุ๊บตัวกว่าสมองถ่วงเงี้ยดีกว่ามีหิงจีเลสาองลาหิงเงี้ยได้ไหมปัตติว่าอีเลยตุงอีอัตุงลำเป็นวูกินตัวไม่แม่บ่อัตุงลำเลยอันไว้ลำนี่ซาลิมงานเอาไว้แต่วูเป็นสามมามองวูตามเรื่อยเลยนะจะไอรู้บ้างวูตัวลำเวทไม่เถอะวูชิงห้าต่ออาเนี่ยนะจะอ่ะนี่นะอวูกินเป็นเนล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 บินสักินอาสมะเป็นอินทุเรลีบางอินจันอินนี่หินเป็นลุมไอเจ้าอ่ะอาสมบางเป็นลุมลุมจอจีนี่บ่อินตัวโวก็เข้ามาแต่ว่าติดของก็ไปจีเขาเล่นซีซันแยกหมอไปเลยอินเข้ามาไปตัวลำขนาดขันเป็นคริสต์มาสตัดเจียงอินนะเอนาวบังขันอินนะคริสต์มาสดีไปน้องล้านมีกำลุ่มล้าซาตุ้มเทยตุ้มตัวกิบอกนาวนาวบังเต้งส่งบังไอส่งจีเงยไงออกเงยไงคริสต์มาสเป็นหล่อไปเป็นใหม่เลยเจ้าไปของกีบอลิงินอันแน่มาบังนาพดลักจีมาบังมากีบอลิงคริสต์มาสเป็นห่วงมามาปล่อยยิบนำมามาหินไอ้ต้องจากมากินอ่ะล่าฉันโทรบังชิมได้รักยินไอ้ชิมล่าฉันรอเขียนนาต้องเทโลล้าสร้างอีล้าสร้างนาต้องเขียนนาเทโลไม่ใช่ลามิน by the rivers of Babylon เปลี่ยนไม่ใช่ลามิจะมิวสิกบังห่วงมามาจะเขียนนาต้องเทโลลามิโลของโลกมาคริสต์มาสเยซูมันจีเลยมีข้าเสียนามีข้าเสียนาตามโลกนาของเป็นลามนาจังเยอะๆนะนี่ว่าดิสกูจีนะคีย์บอร์ดบังตะเป็นนาพรามาเก็บกันแล้วหลายลามยิ่งไกลเลยเอ็มสเตย์ตรงนั้นบังขัดไปลามยิ่งก็มีน้องไกลหรือเปล่าเอ็มก็ง่ายง่ายสุดๆกินแล้วตัวเราเป็นรูปลายจีนี่เอ็มตัวแรกนาวฟันบังพอเขี้ยมจีเลยอาว่าส่งไปน้องมาบ้างฮินาปีน่ะวุ้งเต้นตั้งมาเป็นคริสต์มาสเป็นอาว่าวันไหนจะมาบ้างวุ้งเต้นตั้งมาไปนะ
Vasate, what a long lane in a half of gold, I jang in a lane from Nolo. A little Nolo, jang in a Ansar, who probably Ansar, Ben Manto, Panepo, Ben Manto, Aki Aki Umi, and up to a small name for her, my China. Masade Ben Painatua, Panepo, my Ben, Puts of women. A Puts of the Jama, Panepo, Ben Man, and Jama, who's a blue. อภูโซโลดาวเตอ่ากิกิเซลจินิตําเมปิตะโกมาออกิกิเซลผู้เซลกิเซลผู้เซลกิเซลตบอมีนาซอนาเจกิอีวาซาเตเปนนาปิตะฮาจิลุเกียลนิไนเจียงกินาตเจียงซุเทปิวายฮีจินาอะกงวาลามะฮอนซากายเวฮอนซากินาอันซาซุเลลุไมเจกวาตาออมิเฮลาซุมาเตลิออกิเตวเฮลาออเจกผู้ซอกเลจิเตเย อามันต้องไปอ๋อเดี๋ยวไปจะเพราะสเตลลาวเลี้ยงเดี๋ยวอามันต้องไปเอาน้ำลอยจากจะมาตายสินะไม่สุดสุดพี่ว่าสเตลเป็นบางจีเลยโอ้ยเอี้ยโมกำลังชิมที่มาแล้วมันรู้สุดเดี๋ยวโอ้สุดเดี๋ยวนี้ตั้งพี่ตะกงจมลุ่มไล่เนี่ยนะโฟลุ่มดีเลยมาแล้วมันรู้เดี๋ยวตัวจะเป็นบางที่จะรู้ที่ลูกพี่โอ้จีนะฮะแกมาอ่ะคริสต์มาสไปเนาะพี่ว่าสเตลเหตุพี่ไว้สมามาเอี้ยกับมีแต่เป็นเอี้ยกับฟ้องเดี๋ยวบางจีเลีย Gunning happy tail on up here. Basaka for a child, but it. I know the more coming, a moon and all letting a tweeting lady. Go ahead. He said, Zomi Magai, the Makilia. Pound up, walk up, poor claim away. Sam. Basa, we mule, a tweeting mule, had garlic malady. Elaborate watching it. Chip your eyes on a minute. Oi, sign. In Tobano, Gamna, he takes 11, 24 of Nelson. We hope that if I ever zoom, that he would be a week at Patas and Legend, Ben Bell Nahe, Mamma, the Raven. In the German of Tobas and the heavy voice of Mamma, as one at a night, soon enough, he must have a bump deal the whole year. Oh, by your chin, loud sent him up. He let my heat, he let a loud sent him up, Jim of him. Jina. As one at the bump, Jim, Jim. Pomoke will have a man line up. Yeah, wait. I'm telling you all about. I told me last time. So that's a monkey and a little zoom. About Jiria, I told you, I'm only uploaded a good give up time. Get his up, no, then he up there. No, then they say the unbumpia, Mahamina, on to a genie worm. To a little like Christmas, damn, on giving. He was a baby, Kelly Sanga. Nên ông ta mới đi làm biểu tượng tất cả tua chi tua chiu, anh hội nào làm pi, cái là hoàng làm thế luôn. Anh em hiểu sao thế biệt bằng chỉ đi tôi làm thế đi cái hiểu chưa? À bao thế là gặp phải vậy nè, à bao thế là vất hà đang phải thế gì đấy, mấy thế? Ông phải luôn, khi làm công khai công hi, khi làm bằng như vậy luôn, khi làm công khai là ông đi, à số anh em đứng lìp tất cả ông đi, anh em bao đồ phá mà mày, bằng giả tay nữa rồi, bằng bằng chi rồi đi, à cũng muốn sao hi luôn đi, chỉ là cái lúc mà sao thế bằng khẩn là biến thế gì đấy. Bapai dingin na, amal itu terlalu terlalu kipen. Tuan-tuan ciri dingin na, bapai pi dingin na. Tuan ini pen nuntang na halim. Gua zulakahi, buul kasih lau dia mohi. Cipen, tua apa yang sulit lah? Tengah Christmas dah, teng, ini gaya men. Christmas dah, aman bang pok yang tu. Oh, kata bapai di suzo, nuntang na lah pi. Hidan ini cik ong lah, ong mana? Ming teh bangga, ong piang leh lah, menteri. Tuanan tuanan ini suyun cipe, anu tangga tu kong laki ya. Lain tu hak sedahi, mite buat na. Beti lom lai, mien huan zong luang kei betul. Mien long cilpi day day ngay na imai kong pat. Vip sa kong ah, mi huan ten, cilpi ngay kei betul. Pa kong ki bèm sisa ngay kei betul. Tuanan kem peo ito bai sanong tuang lai hi. Ama nunta naik na air dari kita. Kau tahu tak? Nampunah jadi ni apa? I model dingin atau pasu penang pagi. Tapi air dia lepas awam. Emmanuel pasien icici tuahi. Christmas awam tengceng na Christmas bell. Ile itu kita budget hina. Atuan itu yang tahu pasu ungsuang cina hiki.
in Israel ka babel ban April ka ko ngay katam ini ka babel ni sampa ka ko ada mai tetia I ye tu ma today day tan man chek ka ni ay I to pa isong si na bang ta tu bi ngam ji le ba tu ka ki lo na le bi ma sa asia le pha ki lo hi pasia ni na tu asia pe ba ne I le sa ba ne ku si ba sa da ti chi pe le tu ma pasian lang pasian na ong keyboard chang na ama ngan ma mi pen lu si pa ji son ji ji ben sa dan ji na abin kila isa ni bi he pa devil evil do chen ngok ma de to bang na abin ong nei to pen pa alu si sian na ha na to bang min ong nei va to ma lu si pa pe na pi takina asiam ma ba khat Oli bang in last day tibyo. Oli bang a last day bel day hangi na siam wan pin bel nu me yo hong bel last day. Mete ta long siam sama ma ya. America bol stay in home and le ham nu me hong pasal o a la sa. Nu me o a la sa de na o a la sa de ji hong bel pung yi ve. In lei to ma challenge tong tong mo to ten ba so ke lu si ba. Ba tung mi ten camp wi a ba tung mi la alien pen hi. Chuma na to kidim, I na to kidim, perfect. Kitchen sip seri, kisat na hat zong lo hi. Và tôi biết là muang hi, pasian zong muang hi, tapa zong muang hi, kasian ko zong muang hi. To hôn lại na, tapa bè lo lấy lúc biết bạn ông kia khảo khổ lại na, tapa chỉ mình na, mình bè lại này tạm thế ha, mình tapa chỉ mình bè lại này tạm thế ha, bà ha. Khi lấy lúc biết bạn ha, mình tapa chỉ thế, chỉ na đi muốn ông cô lại chẳng à, mình tapa cái gì, ai na. Mi nga piang ven toi te hi to pai su le wang pai hian na pen pang da ta bi niam chi le mi te ding bek hi lo na wa tu mi te le a ke nai lo mo na su wa ke nai lo le tu na khen pe wa di gin zong da pi ta ki na bi hi toi chen a ba ma confuse ma mai hi tu ma pen pasian ni zo ding hi lu si ma ti zo ma te bek zel ve o và tụng mi nghe bằng cái zolo zolo xe đúng sợ xe khẩn và bằng zolo zolo nè bác sĩ nên hôn à chiến tất chiến khẩn và tôi hôn bê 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 nó đâu phải bảo hết lâu kia à chiến tất chiến khẩn hôn nắp tí hay nà ông sẽ đẹp khổ lòng kia là giống non bệnh mà kèm chê chê nà và tụng mi bỏ khẩn bệnh ông kì lệ kì kì lệ kì à xót nà tê hì thề non lâu à hì chiến khẩn đi hôn à tụng chê nà và tụng bà nàng kì hò lòng kì sụ kì và tụng bà nàng kì hò lòng kì sụ kì ông kia họ kia xúc tế lấy tung đang khó mà rồi phải thế nào vang lên nào này na à vang lên nào bên kia xúc kia sắc rồi na à vang lên bằng nào ba tổ kia bên lại thì bác sĩ bên bằng đảm ta lùn sáu kia à à bị gì à chú bạn ba mà hình là pin chú bạn lúc chị à thì lại tất nhiên là mẹ em lúc chiều lấy cái bài mày à em xa đang lúc hà ba tổ kia bỏ thì cũng bị này đâu vậy chứ à hi kha nam ni min pen kwa mai tha the zo mi loi pasian ba ki su se de ni aba le ma ki su se de zo mi loi toi de doi de hong ta ki lai doi de ba tha chi bo bo pe a hi the lo ni toi de hi doi tu lai sian hoin pen ok na khil ma mai lai sian lo su ma mi va tu mi de ben kha ni kwa ba ki su se de ya pasian ba ki su se de ni en to pen tua tiêu đi cái thể nào này ông khen khen thuê nào khen cách đúng quân đội tái bèn lụt trong đêm chỉ có họ bèn được anh như thế rồi cô đội đấy ấy bèn lụt may may không bèn như thế rồi nhìn sao tâm bác ác kỳ hồi lòng thì này mà lại mà bảo ác kỳ hồi lòng mà xó từ đêm mà khó ta mấy như ngày các phong định tâm nó ra chỉ như ngày mình nhìn tua thế ông tua sẽ tập thế một năm và bảy một năm thêm được nó khen rồi rồi bị tua đi lấy tụng bè tua bắt đầu bạn băng bay cái này lấy tụng bè cái bò lên say cái xe ghé đàn này cuốn hát lại mà xem bò lên này lấy tụng bè chạy về tụng mà lúc lo bị nào lo thế nào à ta xác định rồi hôm nay rồi chả bia chỉ biết túi lệ lấy cái héo đi cuốn hát tên mà xem lấy tụng bè chém cái này xem lấy tụng bè ao hủy bò đi nghe mi do cội đi nghe cái lính xuôi đi nào câu thế mới giải phát sinh ấy thế lính xuôi đi nào bò đi tôi bên tôi phải suy nghĩ
ตัวแพลนิ่งพี่อ่ะเอ็กเชนเป็นน้ำมันออนไลน์เลยองบอกตั้งเองขวางกิสามัยจำจิตขวางบอกเนี่ยเพียงไหนนะเนี่ยเพียงไหนนะเพียงไหนโลนี่อเปียนบันขวางผมคิดนะฮีขวางเป็นกุยจักรปังไปฮีปัสเซียนเกียงปังไปฮีขวางเปียงซะตัวกิจนะเลี้ยเล่วิเคนตัวกิจเองนะนี่ถุงนี่ลีนี่ฟองอ่ะตัวเปียสมนี่ถุงนี่ลีนี่ฟองเจ๊งนะนี่ค่าอาร์ซิเดนอย่างสักปันไหนไหมเพราะว่าเป็นนี่ใบนะผู้สอนที่นี่ยังรู้ความเพราะว่าของนี่ว่าตัวนี่ยังนอนเลยอ่านเพราะว่าของนี่มาเพราะเสียงเป็นเพราะว่าที่อีน่าอาคิจิบิมลีนี่กุยปีส่งเพราะเสียงเลี้ยงตุ้มมีเด็กขัดมือเช่นอีน่าเป็นมีเอลจีนางเปลี่ยนแหล่มีวาจีนางมีสันเสียงห้ามอับรูปีอับกุยปีเป็นเพราะเสียงนุ่นนากิจิแคมไปอุ้งไปนุ่นนาไปเฮยส่งอินปัศยานาไม่อากุยมีเป็นปัศยานาหิตัวหิเลยทุกอาดันเล่ว่าคีย์บอร์ดแต่สาธารณีน้องเทมสุกินต้องเกณฑ์นี่ก็ได้ใช้สาหิอาตักตะกาหิสาตาเอหิอาดันเล่เอว่าองปูกโลหิเซนเซนเล่ตัวบังคอยท่องงานในสมองคอลองโลเทมัยตะกี้เลยทุกเป็นปัศยานาหิเจ้าก็ใช้กิจงานที่เจ้าไว้สาหิเอวองไม่นะเอวินอาดามเป็นวัสดุเพียงไรไหมที่ใช่เลยอาดามินเอวองอะไรล้วนมันนี่นะวัสดุเสกเลยคำองกิจสุขโลดีเอวองเป็นโมนาทำไมนี่สีนาฮิจิบาบังนี่นะอาดามเล่เอวองเป็นต้นตัวนุ่มตะเทียไปสองเดียงอาคีบอลบอลน้ำบอลเลยส่งอาศิเทียดีกว่าอาคีบอลตัวอาศินาลงบางอย่างจริงเลยตอนตุ้งศินาสุดไรตอนตุ้งนุ่มต่างอะไรน้ำไม้ตอนตุ้งนุ่มต่างอะไรบางอย่างตอนตุ้งศินาก็โกหกเจ๊ไปตอนตุ้งวีเป็นก็จะดีอาดามก็ไงสุดเจ๊งนะอาดามเป็นไอ้ดาวบางเทวะทุกอย่างสุดเทียวเลยอาเดวไรพระราชวังเคียวเลยอาคังจิงซาคีบอลฮีอาราเลเอวะอาคังจิงดาลูอาโฮยดาลูเป็ดูไลติโอโลจีเสียงบ้าบ้าเลยตัวติโอโลจีเสียงบ้าบ้าเดเรฮีลายเสียงโทรมากันบ้าบ้าเดนักเกอร์เดตัวอิเด็กซีนักมอโตเปียนเป็อินาอาราเลเอวะเป็ดปุ๊บโอลูดิฮีเจเรกิบบ้าบ้าดิฮีเจเรอะตุลเป็นอะไรเจ้าคนโกลินงอนปีกัวตรงของนายหมอคันฮีเป็นเต้อาบาร์ฟังซิเซดิเลยอาหัวเต้นหัวอาปีจิกสาอาแบบจิตอมอาทูป่าของอาชิมตอมอยากกี่บอลที่เราไว้เลยพอเสียดิบหน้าบอลนี้บินอาหัวเท่ดิบตัวให้เลยตัวให้เลยตัวไม่ยามีโดนเลยสากุยโดนเลยอีดังเกี่ยวผ่าอันนี้เนี่ยเลยยิ่งว่าหน้าแห้งเปลตัวได้ปันปีเนี่ยเสียดีเท่สามอาเท่สองหน้าต้องอบขดิ่งเองตัวเด็กมองในวิจารเป็นตัวนั้นหินจีจงเป็นกิเกนเสียงอ่ะนี่สิเป็นตัวไปสู้ฟ้าหอเนี่ยนะตัวไปสู้ตัวลำไปหอมเนี่ยหินเสียงตะบะตัวว่าตรงมีเนื้อหอมไปเนี่ยนะตัวนั้นขัดว่าตรงปั้นนี่นะอักขีหอมเคี้ยวขัดเอามีเสียงลำปั้นขัดเอามีกี่ดอกเนาะอามาฟูน่ะอุ้มขักคนเนาะน้ำมักขักคนเนาะองบอลป้าแม่น้ำมาที่เราเสียงทูน่ะมักคนเนาะนี่สิมีหน้าตัวไว้หน้าตัวกี่อารามิโนเทียนเป็นอาซีไงล่ะวะใบจังอาซีเป็นสิ่งเดียวต้นตัวหาสิ่งไรน่าสมาอาซีเป็นอามุจิเรนเจ้าคนสมัยภาษาเรียนอาตุงานทุ่งบังนบอลสมัยที่เรียนนั่นเองยี่สิบเราสมัยก็ราคาลงไรนะจีฮันฮองนี่แหละไอ้เย่ไหมอารามิได้รับมุ่งส่งมาต้นรุ่นเลยทุ่งต้นรุ่นเลยที่เป็นมาให้เป็นอีกมาหนึ่งสามนากูของมันเดลไลน์มันกระนากูของเจียงไลน์จึงมาว่าเปอร์เซ็นต์บอลสังหรณ์จีฮันได้หลายแล้วบ่ซาตานิซาตานิกีอาร์มินสีปีงามฮิตายฮิบอนาบีองเปียนเขียนนั่นดีงามโมนาบีเปียนเขียนนั่นดีงามอาริคอมเมนต์ปีเป็นอาทิตย์ปีเป็นกว่าฮิตายจริงเลยอาร์มินฮิตาย
เอ็งว่าหมดแล้วเอ็งว่าบางสิเวนจิ๋มภาษาเราบอกสักคำเลยเอ็งว่าหนังเป็นเวนจิ๋มตัวเจ้าสัมส่วนเลยครับองค์กิจส่วนเวนจิ๋มโมเนียร์ที่เวนจิ๋มไอ้ฮะเอ็งว่าเป็นโมเนียร์อันนั้นตัวโมเจ้าอ่ะไอ้ยี่ห้อมันความดีส่วนเลยครับที่นี่อ่ะส่วนเลยครับแต่โมนั้นดูแลตาองค์ฮีโร่พะโมเนียร์ทุกคนของเจ้าทุกอย่างนี้แต่ละนี้แต่เกี่ยวกับที่ด่านนี้กิทักกิบันด่านนี้นะโมดูอ่ะอาดามิลองเทิดตั้งแต่ กิบโลกะไม่ได้โหรกายองแดงพี่ทำไมลีมาสักพันตัวมีเกย์ไว้องแดงพี่ตายลีก็เกาเหลียงแดงพี่อาโซโลนะสิ่งเด็ดเด็ดองกิบไปนาเฮโลเด็ดไม่มีเด็ดนี่นะอักกิบอลสักกันเต้นบอลบิ๊กเตรียมกิบอลสักนะพี่อาดามุโมเจงนะสิ่งเด็ดเด็ดเกาเนาะ องเกียร์เจมเตะขัดบองเกียร์วอลวอลีน่าไม่เตะอีจิไงสุดเตะเลียตุกเลียนไปตัวลายตะการนิวเคลียร์อะตอมบอมเตะปุ๊บสาเกียร์ดิตะกิดในมาวะอีหลังวัดบังไม่นะอาดามีลุงสุ่มสุ่มเป็นทีมบ้างไหมสิ่งต่อตัวสิ่งสิ่งเป็นเทคโนโลยีตัวนี้ริบเลยมาสิ่งจะเป็นเทคโนโลยี ที่เป็นอะไรก็การอาบุกเทียมกิเลสตัดดีเมเดียตัวเต็มคันเบย์ดูบีคันเดน่ะดูบีคันเดน่ะลูกคนนี้เอาไปเห็นจริงนะตาเต็มเหี้ยงอ่ะบางทีเหี้ยงจริงที่กองโจรมากก็คอยนั่นเห็นก็โน่ที่เป็นแม่ให้ลูกโจรก็คอยโจรในก็คอยเกี่ยวโจรในเกมอะไรก็ อันบุกสมาสเปลก็ป่วยเตะจงตาโฮเตะคอยจงหน้าตั้งของกระดูเลยไม่เนี่ยที่ที่เป็นความนั่นคอยเขาเกี่ยวฉีดไฟคักตั้งตั้งยังนะจุสัตว์อะไรนำสัตว์ที่ของมาเตะนักป่วยเว้ยก็เป็นอาจารย์มาเนี่ยนะเกี่ยวกับยี่ลล่ะนั่นเองเขาไม่เว้ยยี่ลล่ะเนี่ยอันนี้เขาเรียนเราเว้ยเว้ยจังนะอุ้มเก่งมากเตะแบบจีนอ่ะเอามันเดือดตัวอ่ะอะไรหลายตรงที่เนี่ยเขาเข้าใจจริง อ่ะพีซีนี่ก็มานักกิ่งคอเลยพีซีนี่ก็เป็นก้อยเอ๋ดีสุดมั้งแล้วกวนสันนิษฐานอัตตาเต้นส่งไอ้ดังเนี่ยตั้งปีตะกอนนั่นเป็นกิลวาร์ที่นั่นไอ้ที่แค่นั้นจีเซียเสียบังเดียวโอ้ใครเอ็นดีอีนุนเอ็นเป็นคนจ่อคอยคนคอยเป็นอันจีเป็นเลยจงบาดเราเข้าไงรอบรอบตุนผ่าผ่าตุนบานตุนเนี่ยโอเคไอ้เบื้องเอ็นดีโอ้ตักพิงหม้อสักเอ็น ลิ้นตัวเชื่อมาดูสัตว์ได้บางเป็นลิ้นมาสักมีงาต้องเก็บบอลนี่คดีไงเจ้าเป็นเด็กให้ตกเจียมไหมนี่องเจียมน้องแนวนี่นะเอาลูกเป็นลุงหนวดให้เลยไหมตัวนี้เป็นลูกก็น้องเจียมไปอ่ะน้องเจียมไปไปภาษาลูกน่าต้องอาหุ่นหลังปิลเบลจริงมั้งตาตัวนี้เป็นเด็กตะกงนักบงกอกินอะไรอ่ะจะมังโกวีน่ะ อักกัมปะนาจิลพ้นของกายไม่มีของเก่าของมันนะอมูของเก่วของมันก็ได้อันไหนของบางของกิโลกอกอาศัยนี้ตายไหมอารู้แต่พูดละปางตุกินะพีซีบยาตักตุลไม่ได้สภาพของไอ้ที่หัวดอนของบางของน้ำมันเลยมีสภาพของบางหลายเสียละตุลมาเล่นสัตว์มาเล่นนี่บางตุลเลวจริงเป็นตัวเองต้องคนเกิดสุดที่ตายไป เอ็นดันโก้ขอข้อสังตระนั้นมองไม่เห็นรู้สึกกิจิพารวยนะดูสตาร์ดอนที่ขอมองไม่เห็นเป็นอะไรชิลล์ต้องขอรู้ที่น่ารู้สึกกิจิลล์มันน่ารู้นี่ไอ้เราอนุเป็นนักยิงเขาเลยเจอตัวพีซีนักเดียร์นะแต่นุนตามร่างกายกันไปปัจจัยเดียวที่มีเตะบอกขั้นเจนเลยอาจีไรนะตัวบ้านเกย์มากกับกิฮามกินเจ๋ยเลยตุ้ม โลกเดินเปลี่ยนมาเลยทุกเปลี่ยนมาองค์กิโกตุนเอาในใจหรือเปล่าองค์กิโกตุนเอาในใจที่แต่เป็นสิ่งต่างๆที่ไอเจนต้องมาสู้จิตเป็นองค์ที่รวยจะเอาองค์ไปสู้กินนิตาลำเจนนะอาณาโลกเป็นอย่างเอวเทียมเป็นอย่างอาจิจังนะอาคิดอ่อนนั่นเป็นบริษัทสายไม่ได้ลองเดี๋ยวเขาเรียนเอวไว้คนละหลายเชียงทูกิโดดิ่งเจนเขาปีเดียไม่แบบเจนตีรอดได้แบบ เขียนเลเวลเลนหนาแข่งกับทั่วทั่วที่มึงเห็นนะเลยทุกเพียนเออลายเชียงทงสมะบุกเตะกินเองมาสเปนกว่าจะแชร์เลย
อาดังอาดังเนี่ยภาษาอังกฤษเองนะก็มันพีเรียลโลกโลกอาดังเนี่ยภาษาอังกฤษเองเด็กที่มันจะเป็นภาษาอ่ะหุ่นละปะตัวภาษาอังกฤษนั่นเองอ่ะมันอังกฤษครับตัวหมอนาอีวิเตคเป็นตัวตุ๊กซีนั่นเองเป็นเข็มเวสีนั่นเองไรสักทีภาษาอังกฤษนั่นเลยตัวสีนั่นเป็นตัวตุ๊กซีนั่นเองเลย เข็มเวสีนัยทอกิลีเนี่ยเวจ้าตัวไปสู้อัทอกิ้งนะอาศีนะอันตรายเป็นบังกาตาเอียร์มันพายตัวลัมปีเลยบอกที่ลัมปีนะผมกินพอถ้าเด็กอเมริกาว่าตุ้งนี่จีบเอาอเมริกาไปยานตะกี้บอกหมอทุกท่านต้องกินไปให้เมย์เลนตัววาเลนต้องตุ้ยสุ่มตัวตัวนั้นผมกินเทอร์ is no other way ลัมปีลัมเปิลมาผมลงลายเซียนทวีจิลัมปีเลยผม มีพ่อตอมลำปีหรือมีพ่อตอมนู่นเลยอุ้มนู่นเกลือุ้มเลยอันเอเดนวอสมาตุงกิ้งเซลเลยนี่สิเอเดนวอสมาตุงกิ้งเซลเนี่ยลายเซียนทวีจีโลค่ะนู่นเต้ยจ้าต้องถูกขั้นเดียวตัวเป็นมาตัวเป็นตัวนั่นจีบมองเลยนู่นเลยจีลายเซียนทวีจีไอเดนอะไรภาษาจีฮิโลวาตัวลำปีฮิโลเองหิมุนดังลำปีขัดเองหิม ตัวเด็ดตัวนักกีฬาทุบอ่ะอาจารย์บอกเด็กผมน้องอาจารย์บอกเด็กที่ร้องตาบ้าข้าเสียงเขาเนี่ยตัวไม่เองไอ้บีเนี่ยว่าข้าเสียงทุกอีน้องตัวนอนเกลี้ยอีไม้ส้มตาหนิงบีเนี่ยมองสังเกตตาบีตาผมตาไม่เด็ดไปเจอตุ้นอาจารย์นี่บางทีกูเลยอ่ะอาคิดตัวกูเลยเทเด็ดของคุยนะที่ตัวจะได้นำมาเจียกับพวกเราเลยครับ เต็มดีดูนี่สิมาตาเราจำเป็นเราอมเต็มอยู่แล้วที่นี่เราสามโลกเลยตาเราจำเขาเป็นจิ๋มเอาไว้ห้องนี้นะคุยตักปนเตียงที่เราเกี่ยวกับเพลงอินเอาหัวถึงเป็นตัวสักเซนกับสมองสักเซนเงินเพียของฟรีดึกๆเลยกี่รอบนะพี่ฟรีสั่งเป็นเลยหาสั่งมาอะไรให้ตาเราจำเต็มเขาเป็นเต็มอินข้อหุ่นเต็มเป็นองค์กิศยาหน้าเต็มเป็นองค์บัวเทน่ะบัวเทน่ะบ้านลุงเต็มเปียกตา ไปจ้าตัวหมอนาอาเนี่ยตัวหมอนาคิดสิ่งนั้นอาบาลีว่าสุดนะอาคิดอะไรนะไม่นับบังคิดสามยันจีเลยตัวหนูขัดเป็นองค์กายอย่างนี้นะอาบากูเลยฉันเนี่ยดิบอกไปเลยจิตมาพูดนะฐานะจิตเอาหน้าเยลูเลยกูสิสันมาลูขัดจบอารมณ์ไงนายลูกฐานะมิฐานะกันที่ฐานะนี่มาสเปนเป็นคนจีอาดันไป โมนัยฐานะเจ้าของตุ๊กซ่าอีตัวไปสู้โมนัยฐานะเฮซาตานี่ตัวทุเรศจังอีตัวไปสู้เป็นเลยตัวมังไปนะที่หมอนาไว้เข้มตัวอารมณ์ต่างดาวองค์ละเจ้าพัศยันพัศยันติดดาวองค์ละมองเลยมีแต่เป็นพัศยันติดน้ำเท่านี้ว่าตัวเจ้าลายว่าตัวมีแต่หลงนี่ดาวอาเจ้าผ่านโลเป็นตัวไปสู้ที่เลยตัวมังไปตักตักเจ้านี่นะโอ้พัศยันเป็นเด็กเล็กทำไมตีเชียวตักตะเกียจอาเทนิเป็นซาตานี่เท่ เจ๋งเลยมันเนี่ยเบ็ดทั้งเลยนะเลยตุ้งตั้งอาของพัศย์บอลตั้งเต้เทเทนาของอาคิปยาบอลขั้นอมตัวเนี่ยตัวเต้นหัวนิ่งสุดคอนฟิวส์ใจเป็นอารมณ์ชิบุคอนฟิวส์ก็ยิ่งมาเราก็ยิ่งจีนิ่งยิ่งจีขัดเป็นอารมณ์ชิบุบวยหลายเจนนะตัวไปสุดการบริบวรอารมณ์ชิตักตักเจนนะตีเชียร์มากก็ไม่ใช่ยิ่งฟ้าเป็นอาเปียงลงตักตักอากิลงตักตักไหมพัศย์เป็นอีนานี่ตักตักไหมอารมณ์ลอยตักตักไหม เจลปีกบางเป็นนวัตถุวัตถุบางอย่างซาตานเจลถิ่นมาบางอย่างชีวิตมากี่รอบมันจีองเทอีเป็นซาตานลาบะไม้เจนนะโตไปสู่อันเดียวไรนะคนแม่รุ่นหลวงไปอันนั้นเลยเป็นเรื่องว่าองค์โสดเจนนะดาวปังอุ้มดีกุบรุ่นน้อยจะแค่แบบทาริจิอเมงซาตานีมีอะไรบ้างว่าตุ้มเป็นตุ้มว่าตุ้มเป็นเจนเต้โตไปสู่เป็นสิขุนนายรู้บ้างโตไม่หลุดตาหน้าองค์ละพอดกุล มีเต้นลุตตาดันเป็นตัวองค์ชิบะโมหินที่เลสองตัวไปสุดมีเต้นลุตตาดันองค์เต้นเสียงคนโลดีไงเป็นว่าเกี่ยวกับดังตัวดังตักมาลุงไว้นาปักนาชิคคำนาเดี๋ยวมันถั่วคาโลดีไงเต้นว่าเสียงเต้นเป็นไอเต้นเป็นองค์เทียมโลคาดีไงเป็นอาฮีสุกินอาหุ่นจิกนายโลจิกิพัลโลมีเต้นลุตตาดันเพียงขันมาอาลุตตาเป็นกิสามัยเจงินะ ว่าทุ่มอีจีบกิเหตุยังไง
องคำต้องตัวมาเต้ลูกกาเล่นเนี่ยเอลส่งมาเล่นเนี่ยเจสุลุงติลนาเล่อาปุ่มปีขังเซมเซมาดำตะบินองคำเซมเซมาเจสุลุงติลนาเล่อาปุ่มปีกุ้มฮาลินปีงากิโลกากิจิโลไปไหมอันนั้นเนี่ยตุยมาดอนเล่นตามาเซ่เจ็ดเจ็ดไงกุ้มกุ้มสอบนี่เลยกุ้มสกิอาบางจริงนะภาษาเนเซียนเนี่ยที่บ้านบางทีจะเลยรู้ระดับนี้นะในการที่มาบริเวณของอาศัยที่บ้านเนี่ยมีกุ้มสอบนี่เลยกุ้มสกิอาบางมาแต่งมีปีจริงต่างที่ตรวจนายด้วยเลยเห็นที่ข้อมาส่งกุ้มสอบเลยกุ้มเย็นผ้ามาของกันทงทงข้อมาส่งอัตัวมาขี้กุ้ยจีข้อมาที่ส่งนี่นะตัวจีตัวจีเทโลเจย์ตรงยูเอสบางเฮเลน่าเซนเทโลเจย์ตรงกุ้งซองเลยกุ้งยันละฟานก็เสร็จตัวบางอย่างนี้นะครับพี่ดังนั้นที่ต่อไปสุดเป็นทุกข้ามหน่วยมาองซัวกาไอ้นะมีแต่ทุกข้ามหน่วยมาองซัวกาองซุยตัวขังตัวตัวกิซุยนะองตัวนี้เอ็งแต่ทุกข้ามตัดดันมาแล้วต้องตัดนี้ภาษาตัวนี้สิ่งกิจกรรมเด่นไอ้มาเองว่าตัวอาวาเคโลอันดูเสียงจริงจริงห่างกันป่าตัวนี้สิ่งกิจกรรมเด่นป่าตัวนี้สิ่งกิจกรรมเด่นนายมองอะไรบ้างองดาละมิเสียงตัวองตังสิ่งจิตมองลาลงไปนะเลยตัวกุ้งตังปีสุมาององตาเหงองซีฮีองทงกีฮีนิซอมลีสุมาเลยตัวอาถอกิจจะอบลายฮีตัวสุมาตาตาสุปีเฮียมพอคัดได้นะฟังที่ย้ำจีเลยนี่ก็ว่าทำไมของยืนตัดเชือกนะเอออุปนาด้านมาซาตานี่เป็นอาหารข้ามาบินมาอารักวันนี่นะอีโดยเบียงด้านอีฮีด้านก็แต่สิ่งแต่ของตกภาษาต้าของอีเทศสักด้านที่ของเป็นว่าคนนั้นประกาศอียิปต์เต้หุ่นว่าเฮเบียหัวบาบูลอนเคลเลียนเต้หุ่นตัวหุ่นเป็นประกาศเป็นอะไรของที่นี่นี่นะมีสีขั้นเป็นนี่ถูกบางกุยเสียวไว้ไหมบางเฮียมจีเลยอาทุกีเดบางเป็นไปเลยนี่ถูกมาเนี่ยนะขาของรุ่นยิ่งเทนะเจยจังไปเลยอาหมาเป็นอาพัวละจินจินที่นะบะบักบะบักที่นะของรุ่นเกียร์กินหมดแต่เทจีของพี่บอกไปเลยตัวใบสูงสองขั้นเป็นมีสีขั้นดำสักเองเด่นได้ว่าสีเป็นอาสอนได้ว่าดำสักไอจังอะที่เป็นที่เกย์ดำสักนาที่ตะเกย์ที่มาเป็นอาทิตัวปักมองมองหีอาตัวปักหีตัวมิสีเป็นอาคาบะบาปักเป็นเจ้าของรูจีเห็นตัวอามาทุเป็นตัวที่ตัวขับปักหีจะมองมองไปอ๋อตัวด้านในเลยฉันต้องไปช่วยลงเปล่าเฉลิมลาจะจุกองนัตตะเองนัสักพอดพิเศษเลยองสิตตะเองสิสักพอดองกิเวกิสกิเวสักพอดนี่ถูกนี่เลยบางอุ้ยตัวเป็นอาคาอนุตานารูจีนั่งมาไปหลงกิเวเลยตัวเจ้าตัวป่าชนพองเลยนุ่นตาหน้าอับเป็นที่กัวเฮียงปัสเซียนเป็นไงเป็นตัวเจ้าที่ตัวป่าชนเป็นมีมองมองที่เราฮีที่เป็นจูระเตน่ะอาเทียนบ้านุ่นตาหน้าเป็นที่เป็นปัสเซียนเป็นที่เจ้าเทียนสาวที่มองไม่เต็ตัวบุรุษป่าเลยที่เรามองตัวป่าชนนุ่นตาสั่งเลยลาจะสุเป็นสีหน้าเจียมมาได้เป็นเพื่อเด่นสีนาไว้ที่ตั้งจีนอ่ะเราจะรู้เป็นอดงนมีตั้งปีตั้งบ่มีว่ามุนขนาดอินทุเรตนาขันบ่มีน่ะหลอกทุเซยนาขันบ่มีน่ะตัวไปสุเลอดงจุยเต้มังก็ไปไว้เลยอดงจุยเต้มังก็ไปน่ะไปสันปล่อยคนที่ต้องนายสิบเปียนเยรูซาเล็มปะนันไตอีนาเขามาไปสุขีน่ะปล่อยสิบเต้มังตุ้งไปสิบเซในจังอ่ะก็เลยบอกบอกว่าตัวไปสุเลอารมณ์เด็กสามจิตเดียวลาสู้ตัวตั้งของจีสามเดียวมาทุกีสีนาปัดปากเดียวเย็นนี่แค่ตัวก็สีลายนั่งกับตัวจีอ่ะตัวห้องกับไปอ่ะเลียนดูปากกับไปเพียจีของอาเย็นขัดตามจีของจะรู้มั้ยว่าไปยังไงไว้ไหมสับตัวสับดวงตัวแมรี่นั่งสับดวงก็ไปเองรึเปล่าเอามาตาแบบกี่สมัยเลยอันควรดีกับกี่สมัยแมรี่เป็นเรื่องสับดวงก็ไปลาจะใช้ปากเย็นตัวนิ่งเทียวดีสีอีมูราชินุบังเจนอีมูตุกิบังเจนตุนสีน่ะบังมาพองแล้วอันนั้นอันตัวเจน่ะอาการนั้นพองเส้นเต็งบังเต็งอาคอมพิวเตอร์ชิ้นเต็งบังเต็งอย่าพลัดตุกิจบนอเลยจะมันเดียวอากิจบกิจจะมาเทกิบีปานเอง
aki zom lo song an hupi an lo thei nong lo ke mai ni pai jang a toa toa mu na ben o pai wei na an ne wei na to ne to ma hi le lai ne i to kwa sun si na ong thua mai na si na ben hi chi da nia tho ki na lo hi chi da ni me ben si thei lo a yang ka tho ki sak ding hi to kwa sun kum chiang ni na zo si na a chiang kha tho ki po kha na om ni ga si na a chiang kha ro wa tho ki zo po kha na om ni hi a ge te dai to kwa si om pai ma pe ki zo i ge te na ang le a te chi ni om hi hi Eliza, si na jam kha ya. Jam kha lo wa tho pai bi pek lo de. A po no ki sam no lo bi wa tho jam. Ba ha kha sam lo bo chi li le. Le yi ma pon tor bi hi ya chu ge Elisha na ai ge. A wa ma za li ma. Che de ya ka ki de. Che de ya ka ka lo de ja kha da. Ba tho bi pai cha bin pek ka so ki he ri chi. Le yi ma pon te ki ki sam no lo ge ji bin pek ka so ki he ri ma cha. Ba ku na ki he ri ta mo. chỉ không ai chẳng ai à chỉ biết đến giờ mà à lấy rồi hát xem được quân kia xíu sáng bạc khó luôn tôi xíu sáng cả khó luôn và lại sáng kia xíu sáng mỏi kia xíu lại mua đồ cái gì ê mỗi gì nó xin anh chị ở hai bên xin anh chị ở hai thổ kỳ về bên tôi chỉ là tôi quay xuống quay kia chân đi nào xin anh chị khi nào thổ kỳ tôi bỏ cái đồng đi à xin anh chị nói rồi thổ kỳ tôi bỏ cái đồng đi khi đi kia lâu thế thì ये सब तो मिलो दे पो ओ मारे ही में आपको तो हम चीज का तरह तुम तुम का हुआ ना कि चल दे आपकी तू मा मा की थे हम लोग मिलो इसी दे पे मा क्वेश्चन तू आ मांग लो दे ला से पूरे ना मांग सी लो दे मिलो डेनियल सो ओ तो कि चेन जुम ना तो तो की नहीं नहीं जे गे दे नाइ ना ए दे मांग सी नहीं नहीं सी गे नाइ नहीं तुम तो तुम लोग सी गे नाइ नहीं नहीं get an eye bomb is it chain up is a bubble what have you bomb I don't think we're more even on one if one of one yeah if one more thing I even think what in hard area talking like if what in he if one ma ha okay what in if one ma is it giving you that yeah if one be back on kibari puan ang kipelo ni ay may way. Wag na ganun sa otong kulma ibe. To toki kun mala, na ito ang gawang ito mun siya pang siya gip na to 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 na na to na to om zing zang. 7-11 na paya puan khan kong lay van nai nai kong hilo ya Times Square wa paya van ni hina ka puan siya li. To ba isu dong kung aki ka puan na wan toki sang lo. Chi lang kilo ni ay mo. Ay ha, mi siyang lo tele, mi piyat ka sa mga kihiyan. Zoom tak ton tung na bung pi boy na van tung ka tao ding zoom na kan zong lao ding kan xiang tuan tuan ding chi tuan ding ke bu ben life death and resurrection of Christ zai su yi ong nun tang na ai de mu thei ding a ong nun tang na ong si na ong to ki na ni som ni sung bang ong dina igen ma ni som ni sum ma de dan na dina zura de up na ni thum ki chen ni na to chi thi chi bial bol ta khong a hi lo ni to ba su pe ni thum ta ga lo ni som ni bang nong ta phei lai to nong ta phei lai la a tho thap pu bi na nong zui ni to ki thua bi na de ti ti ji ga sa pe ba ba chen ha xian fen a le lo ji ga sa ni te ji le sa a se te ram ji le sa pe to ba su ge ta na yin ge e te ri ong su lo na to ba su tua hi to ben ba no ma ta ni yang ji le to tu no ma ta ki na a li ma te na mo to tu ma ki ji am te ri a hu su ma li ma pe to tu ma ni a pang te pi to ki ro na lo to tu ma ni sa ta ben ki lo ma ma pa si ben hi za do ki na susia hi bol se bi te na on bol se di so bi ji te ji be to to pa to to ki mang ye no no ji to ki cha mi sian ro ten sian da ben hoi ki lu ma mai se ma mai ji te ji ne cha ni na kwa ma sian da bol zo no no ni kwa ma na chia do zo lo ni e wo la ni na ba chia chi no zo lo ni ba
ไอ้วันหุ่นขันลายเทียนายลูกอาบ้าหุ่นหมอเป็นแบบปีโรจนีพัศย์แบบดีใจเลยไอ้ยังต้องกินเทียนตาต่อตุ๊บปัดต่อเนื้อหนุ่มตะสวงดีตัวเสียหน้าเป็นกุมารที่เราเลี้ยงตัวปลาชูเป็นกอลเวอร์มัวลามะสิงหลับแต่อาเลียนบ้ามาขนมพวยสิงหลับแต่เป็นสิงเล่นมันปุ๊บเล่นมันแย่ปัดเล่บ้างไอ้ขันตะโม ปีส้มเนี่ยปีงาบ้างปีส้มเนี่ยปีเย็นกินบ้างอาสางาที่เป็นปีบังกระสังนี่ปีกัวเขาไม่เรียกจำปีกัวเขาปีส้มเนี่ยปีงาบ้างอาสางาชิ้นความดีที่ไปจังอาเซียนลีไอ้ยองปูไม่จบกิ่งจะดีกินอาตัวไปเพียงขนมดีกินเลยบ้านเป็นคนตะวันคนโลกนี้อ่ะมีเป็นอาขี้ขายอาสางาขี้ขายเอาหินชิงหลับเดียวตัวสีแดง ตัวว่าชูเป็นจากทั้งไปอาคิสานนะไม่ได้จากทั้งไปอาคิสานนะอาคิบวกนะอันเลือกกินเป็นลูกทุกเย็นนะชิสันโคลบ้างอ่ะอันวันเขียนนะต้องโตลงมากมายยังไงเป็นไอ้บ้างจากอาคิบุตรเกล้อันเนี่ยไอ้บุตรเฮโร่เลยตัวต้องกินมากมายเลยอันเนี่ยลูกทุยโร่ลูกก็มาตัวอันเป็นลูกตัวจ้าเป็นกิสานดูดีเนี่ยก็ตายสังเกต นุ่มซุยซุยนะเปลี่ยนตัวไปสู้เป็นเอาปีเลียนขนาดเปลี่ยนจริงๆไปกับใครสักคนเลยต้องปีเลียนอะอะไรสักหนึ่งผมเปลี่ยนนี่ผมได้เสมาบังกำแค่น้องโดซานนี่อีสระกำเป็นกำทุบีเป็ดนี่ตัวมันอะเก่งปีละบังเป็ดตัวไปสู้เกียร์ตุ่นเจ๊ยจังนี่นะจีของเฮมาลูกเป็นนะปีละจู่วันเป็นองค์เสมาบังเก่งอาชีพอะไรนะอะเราเป็นนักปั่นนะ โซฮาไอเลอร์ปาโลคุณโลอาตัวว่าสุอาคิบัวอาคิเบียนนาเทอาบุชิเซปะอินสุนดงบาลุนนาไม่เป็นบาลุนเทย์เจนเต้ก็ยังเทย์ครับบาโตลอมิวทอมัสเต้ก็ยังเทย์ครับจูราอิสคาร์โรได้เลยล่ะอาบ้าบุยนาต้องตัวว่าสุเฮลีนาหมดนะว่าไปเองตอนเกตายเกมังเองอาบ้าเต้ก็อาคิมาเป็นอิงลาวเองเจสุนุงซุยเต้อาบุปัด ปัญหาในเราเนี่ยตายมั้งเองไฟนี้นะกินดีนะสิ่งหลังได้กี่พวกสักกินนะลูกพี่คนปีเต็มจุยนะเห็นพวกไอ้สมาร์ทตัวไปสุดอัตุกเลยเลยบอกเจนี่นะเฮ้ยพี่ไอ้สักนี่ตัดมาสักกี่สาดีนะไม่เลยลูกพี่เต็มจิ๋วสักวิอาจจะง่ายๆเลยลองลูกพี่เดียวตัวไปสักลูกชิ้นตัวมีลูกชิ้นตัวไปสุดเฮ้ยพี่เราเป็นตัวไปสุดเลยขาดเทียม ที่เจ๊ดีเลยที่เป็นปัศยันตาตักตะเคียจีลุงชิมโตอาเฮปิวเลยทุกท่านอามีลุงชิมเฮปิวเลยนะว่าเงี้ยจีเลยปัศยันปัศยันมีเต้ลุงชิมโตเฮปิวเลยนะลุงชิมเป็นอารุลวงวุฒิขินสายมั่วแต่จะต้องไปสุดตอนปีแรกเนี่ยเกียร์ดีกับเกียร์นาตาเนี่ยตัวนาตาเดินกับบ้างบางเงี้ยจีเลยต้องไปสุดยิ้มบูดานาเฮปิวกิลังนี่นะเจ้าเสลี่ยมเสียดีของนั่นหมดอากิลังเจ้าต้องไปสุดเป็นฮาเซมาไม่เลย ป่วยแล้วนะฮิตาไปสั่งป่วยเป็นเจ้าเสลี่ยมก็พิสูจน์อาลังตั้งเสียตัวมากุมตุลและกุมจะมากินปลาอีสิปนาไปสั่งป่วยตัวน้องเจียอาโกวะที่กองข้าตัวอาชิสันอาตาบัวไม่เนี่ยว่าต้องมีอาตาวัฒน์สักโลกนี้ตัวนี้ตัวนี้เต็มมาตัวน้องตุ้มตา บางลีต้องคิดว่าเห็นเจริญไฟนี่ต้องคิดว่าอะไรไปสั่งป่วยครับนี่นะมุ่งนักปฏิเสธมีได้แบบเจริญสุดแล้วองไปเจียเจียตาจริงเจ้าน่ะสมัครหนีตาตุนีไฟนี่เนี่ยทุกปีอาจจะมีตั้งปีละหนึ่งตัวทุกเป็นเอ็นจีเจียตาหลังนั้นมาไหมพอเสียเที่ยวเดินคิดตัวสิ้นตัวมากุมตุลเล่กุมจะมาวาลายเป็นกาอิสราเอล ที่ไรไปอิสราเอลจีเป็นอับราฮัมตั้งป้าไอเซนเน่ตั้งป้าไอเซนเน่ก็เปล่าไอเซกฮีนะตัวตั้งมันจะก็คุ้มป้าในอิสราเอลปีอย่างนี้อิสราเอลปนาตัวจีตัวจีน้องปุ่มินะแม่เนี่ยมีเด็กกับพ่อกับกิบุพอดีตัวเจ้าอิสิปัสสลาวตานิตัวเจ้าอิสราเอลได้เจริญเสร็จที่จะอมนายเราเองมีของนั่นเองว่าคนไหนเป็นไปกับอับราฮัมตั้งป้าเปอร์เซนต์อันเนี่ยนัตตาเป็นอจีนาฮัวร์โมรายาฮัวร์เป็น
tuno wa ki tha na mual pen tun atuno tak tak alin chi na hi no lo to pa su pen tua mual tu ma chi tua wan pen lugu khong tam loi chan lugu mual ki chi na golgota ki chi ba ha kum bilang pang te bi tha bi suam te mi khong a thak thak te tua te ki tha na hi ma dia ki to lo hi a ul ke ul bang te bang te ben ben phong so ki koi aya to mi tha tak tak mi suam ana se ma ma te ben ben kalvari mua ba ki tha thi na kalvari mua na ki tha na ki tha nom jo a lo lo se na mo nei mi ya ba ma ku lo i chang kalvari mua la ki tha sen di nga i ben a chi lo i ben to le ma ki to ba su ben mi na tha lo mi na suam lo wa to tu no ta na ma pi la ki la ba ha ni kalvari mua la zum ta ma ki na to ri hem a po te ki ho sak di nga ki la i ben a ma ki na na chi kwam ki po sak di nga ki la i ben lam pi pai nai nai na to golgota ki chi mon pen jerusalem pan kam la helo i a pai la la ki na sai ri kwam i simon a ki chi kha mi pai pen he u expect mai ni to ba su pen kam si ki ba mo ba ki na na po sak di nga sa ko lai tu lai phong lo lai ki ne chi ma te sa ta ni ngeu Happy voice and happy voice of Nalu Shipto Agi Vane and Negi Tala. We need to apply Jena, Pai Papai, Ahi Jena, happy voice of Nalu Shipto. He told his a sweet band, the Zazu, the Zura, the rest of the sweet band, Sima, the Pozo Gato, a bomb in Kisam, Jena, me and Jena to a Simonin, to a super happy wife, some male parents of Kai, hey, not you people. Hey, Peter, Miss Woman, you, Kipper Hero, easy. Nah, pok sakit. Ah, nanti jangan lah. Amal, pok. Tuh pak supen ini dah. Atau apa sampai yang lah. Kepen, kau mau dah lah buah. Eh, bisa bisu mana buah hilu? Ina, hipa kehuk mana buah hil? Tua pok si mau pen. Bisa bisu. Nuri kau pelik tak suam mah. Ta. Tua mana buah hil mau kencing lah. Jom kau mah mai pen. Ai xin một bên tôi gì lỗi chứ mà bộ mặt lộ mi nó bỏ sang đỉnh lòng bên trong lò dính chắc bên bài sản bồi tôi nấu bồi biết đi xe thông tất cả ốp đi đi kia thì anh im tộc kỳ sọ sọ hồi hết đời này mà ai ha xin một điểm bỏ lời đi tôi bá bên thu phong hào mà bá hi cầu lấy nó bay bồi làm bia dù ra sẽ cả dốc bên quý ok Aguyong na apa na kesukin akaw kuy chiyam te kang agil kitamin lam dang sa di ka kim do kung lo kolo na lo di kinapin agil sungat han o ni cha dula siya ka lope to pa su nung zuy niya to pa su isap di kolo aba le bang kipia zuria ka galile ki para pa i kolo ma zuria ne la para o pa i na tau ba na dong zui sang yin jin ama un na ben dol chung pol khat ama bel kana to che khong ba khong sia ki ba a khong ten khong ki ba dong zui nang ne ka be be kai chang a ko su ma ba dong ding chung pol khat ben su ma khu sang yin jin in kam roi den dol mi lu khong te a si chai na a lei kai khong che mo in to zu na sia ka zu zu a si chai na su ma than khong chi ben la chang khong ke la tam sai Tupa supen kihetan. Gesmani huan patpakina vaatumite mikte muute loin meilaka elin. Doa giroten on elin. Vaatumna laon pasien bol saalei tumna laate ton lamnan sabaamai na chikse maamai ette kuhi. Niina kaate ton elina etnamlo na vaayu seerhi. Nai sople nai nipan nai tumnong. Hit zingin, suam lian bite buang kamin, tui wal bite kilokin. Gua azuin, mele, gua bangin omin. Pasien tapa tak tak ahina, kilang kina pi, gal kabu pada kita amin, bimu omong ki, pasien tapa tak tak. Tau pang isu sina, aluhum tunga, lai tuma kika Greek, lai le, le, hi, Arabic bawin atu, hi pe, zula le kumpi bahi, China kia thi to pe ju ra te de lo lai na in lai lai sa kin chi pilan ku pi ba kya na ju ra te ku pi ka hi
อาคิจิปาฮีจีซังเนตกะอาเฮลุงซังกะอาบังกิฮีเจเวปิลันปามาอินโตบาซูซองเลยตุงกิมนะเตมะทวงเบคฮิโลอินะอะมาอีทวงลาปิเตเลยตุงอีมอนะบีเตเปอะมาตัวกิซัวไนจังอินะทุคามีซัมเซียนนาเปอะมาตัวตูฮิตาฮีเกเตนานะกะเบวิยูคะนะกะมุงเฮฮันกุตะอะรงตายเวลวะอินะ มีเดอะสาดมาไม่ได้ลําก้อยก็น่ะมีมีขนาดนี้กิมลายทั้งเป็นอะวันกูเป็นอะตัวบาบะเป็นผมบ่ไงเวอะเปียกผมหมดตัวบ้านนี่ขอมาทีสามมีไว้ผมหมดอะสาดนี่แต่เอาไปอะเกยตุนจะแจกก็ใช่นําบ่ฟังกูจิตัวบาเป็นสาดนี่น่ะสาลุกตึกตําบ่ก็เกยๆๆๆๆอะเจียบ่าอะวันมาบ่ก็สวดตายเวบ่ากูตะเด้เป็นสีนาฐานะสานาทวงดี เมียถ่าเลยอะมาถ่านาทัวกิริจิทุกคนขัดเปปวีซัมเชนนาเปตัวป้าตัวตุ่มที่ตายอะกิซาลงขโมยตายบ้าอะวันมาตัวมาพี่เลยอะกูตะบ้าเป็นลุ่นหิวยังมองไงตัวจ้าปัสยานิทุกามีซัมเชนนาเป็นกัวตัวตัวยังตัวป้าไอ้สุดตัวตุ๊กตักตักเจนนี่ละกันเลยซะเลยตัวมีมีแต่กินน่าลงนะโมนาโซเป็นสติบอลนะ อีกหกตั้งไปแล้วตั้งนะอีกเกี่ยนเช่นนะอีกหกตั้งลงมาเด็กเก็บปุ๊บภาษาเมืองนะเป็นตัวผสมกิสวรรค์ในภาษาเอ็นนับน้องลงอัตบาเป็นเอ็นนับน้องเล่มาซะนี่ค่ะอาชีพนั่งเอ็นนับน้องลงมีเนื้อมีภาษาเต้นจงคิมจีนดิ้งเทย์เจนนี่นะองค์เกี่ยวตั้งมีดิตาดิตุนายลงอาหารองค์เกี่ยวตั้งมีภาษาเต้นสวงเต้นตุยเต้ตบาวว่านาเต้เข้มเป็นอิตัวผสมเทย์มีเต้น ภาษาเป็นเทวสุรุตัวภาษาเป็นองค์ชี้แจงนะองค์ชี้องค์ลายตาลิจัดเด็ดอาโจโจฮีจีนะองค์อาโจโจฮีน้าทุบินมาไปอาดานิเฮตนาอาดานิเฮตนาเฮตตัวเฮตอะไรกัดดีนะโตตุนุตตานาเป็นกิลาเทลายไปกิลาเทตตะฮีจี อาทิตย์เช้ามาเป็นนี่ตัวจริงซาตานก็ดีงามลงซาตานเป็นกิสุเนตกิสุเซตตักตักตันยิ่งอาทิตย์เช้ามาเป็นนี่เป็นตัวฮีตัวไปน่ะซาตานเป็นว่าตัวมิเชียนตัวขี้ขบนะว่าไปเซลที่เล็กๆมีโซบะคนนี้ที่มุทัยกุมเซมิมิเชียนตัวเตะขี้ขบมุฮีขอบกิจิเป็นเนาะว่าไปซาตานว่าตุ้มโตเล่นละไปเลยอาตักตักา เลยตุเป็นมอในเฮเลอาดันเป็นเลยตุกูสเลดิงอาณาไปเทมปาฮีไอฮางินซาตานี่เลยตุกูจะไว้ใจนะเลยตุเป็นอาบาฮิตาอากูสเลดิงกูอ่ะคิดเป็นเนี่ยซาตานี่ลงอาดาไม่เลยอาบาฟุตน้อยเป็นว่าไปฮีตัวป้าสงสิตเต้กูสเลดิงอาซาตานโอนอนเฮียดิงอาบัวตัวป้าดีสุฮี เปียงนั่นแหละเสียงปีเลี้ยงใจสู้อินในเอียดีกินห้องถุงสักจีบีน้ำคลองตุ้งคลองที่บ่อนาเป็นถูกมองมองกันนะมาฮีจีสันนะตัวลายสักสักเลยอาเตลโลปีอย่างเสียงปีเลี้ยงเสียงปีเลี้ยงนั่นเสียงนะโมนาคิโกจิมาสักยังจีอาเทโลปีเนี่ยตัวเจ้าหน้าที่ต้องไปสู้องนุ่งต่างนะองศีน้ำทอกิมนะอิเทอิโนบาเลเสียงปีเต้เป็นว่าตัวโมกิมาสักด่านตัวลิมจี ที่เดี๋ยวเราเป็นดีกว่าเลยตัวอ่ะกิลังถัวไอเจนะตัวเป็นอีกันอีเทลโกลฮีตัวไปส่งถอดกิตตักเจนนะมาเต้ส่งชิมเลยครับอิชิมลายอะไรคุณนายสงสารที่กินตัวตายไม่ได้ไปเลยที่ถูกเกณฑ์จะเป็นในนี้กินบางเกลือแล้วเป็นอันนี้ผมดีดานเกลือจิ้มมาหมักเกลือโนเบิลแล้วจิ้มอาจิ้มต้องปวดขนมเกลือจิ้มไม่ได้เกลือจิ้มตายเลยเรากินอิน มาเต้สุดท้องชิบหายก็มาเต้เรียนสอนดีเลยสักทีที่อีหลายชั่วโมงเป็นมาเต้มาคุลุกกับโซฮังอีเด็กนี้เกี่ยวกับเรียนกินละอาบ่าวเป็นตัวไปสุดถูกอาโม่อัตเตลเตหินไอ้อาเกนดาร์กิบังโรยเวตัวนี้โซฮังไม่นะตัวจีนเนี่ยเต้บังเต้เกนเซโรยนะมาเต้นะมาเต้เลยมาคุ้มชิบของนั่นนักเรียนเลยเวมุนฮาเกนมุนฮาเกนเกนเราอาดังเกนเราอินอาบ่าวอินเอฟเฟซไซส์เกิดกิบังเก๋
tuaram emphasize okay, then Zomi ini belum pasien kumpikam cilan hong, pasien pen tapang cikong ada, pasien pen tubia cikong itu, pasien lelna ama kingdom ama kumpikam pen dan tubi satu so. In Luca mang pen ama pen doktor hong aja ngah, dah sangka lah hong ana tubi satu dalam teh. In to ama pen dah tu, kita ayam agak kita kebo tu ni orang pi, akibat ni. ตัวเด็กก็อายุน่าเกลี้ยงเลยครับพี่นะอาเป็นปีนะเตลนะพี่เพราะฉะนั้นอาจจะเราต้องชิมตอนเกลี้ยงใครเลยอินตัวไปสู้องค์ศีลองค์ทอดเจียงนะฮิมาเตสุมาจงบังจีเกลี้ยงชิมนี่สีตามปีนักต้องทูความหินจีจะไหนนะจะไหนลงหมดมาเตสุมาเตเลยมาเตเลยสอบดีเลยสักทีอันนี้สอบดีเลยนะอันนี้สอบอะไรดีก็ส่วนนี้สิบบุ วิสัยทัศน์วิสัยทัศน์ปีต่อทุกคนเบ็ดทั้งเลยนะตัวไปสู้สีน้ำเป็นตัวไปสู้ไปกินเตจิปัดกูเล่นตัวอาศัยดีเต็นนะเขาไปสู้เขาไปเสียงเราเจอสิ่งบางรูดินก็เต็นตัวไปสู้ตัวกระทู้ฟองเองจิมว่าไปเตจิปังไงอยู่จุฬาพิเศษตัวเป็นอาเซียนจิปสอบพี่นะพี่ตัวไปสู้ฮานตัวซิลตัวตุบเลียมนั่นเองอารมณ์จุ๊ยเต็นอารมณ์กูเขาเลยจีเราไปเจอซิลตุบสักทีสู้เลยจ้านะเซนต์เลดินสักทีไหนอะ กาวกาวเตะอาเจียนมีกาวกาวบ้างเทียนอาเจียนมีป้าตุ๊กพี่น้องตัวสุเงินตัวไปสุเงินน้าป้าน้องสามจีเลยเลยป้าสุเป็นภาษาเรื่องเจ้ามาเลยบางทุกตัวเองมีสอบดีสุเลยอย่างนี้อันนู้นดีใจที่เขาไว้ข้ามปีปวดขัดไว้ข้ากินปีตาบ้างตัวไปสุทอกของเจ้าอาเปียงทักษาตัวไปสุดีนะบางอย่างปีตาเราอยู่เทียมซีมอนปีตาเราอยู่เทียมองค์อินฟ้าอินตัวบ้างนั่งลงที่ ขัดเป็นไงก็ยังน้องยิ่งเล็กก็ดูเจ้าจีสีบ้านเราปีตาเราไม่เที่ยงองค์อินไปอินตัวบ่าวองค์อินนั่นเลยที่ก็ยังก็ดูเจ้าจีขัดเป็นไงสีบ้านปีตาอ่ะดังเตะองค์อินนั่นสังเกตน้องอินน้องอินจะตักปีเที่ยงอาบ้านี่ตัวไปสุดถุงติ๊กตักตักบ่าวน้องบ่าวเที่ยงจีอะไรสุดเดียวเงาเตะวอร์มไลน์อ่ะ อันนี้อะไรอีกไม่ได้ผมไม่ลงเดียวเลยนี่อันที่เป็นปีตาอันพวกนี้นะอาคิดตัวอีกหลวงนี้ตัวไปสุนันก็ตัวเด่นจริงจริงว่าคนเต้นเก่งหินห้ามนะสิ่งนี้จริงอาทิตย์นี้นะอาทิตย์นี้นะบอกตัวไปสุนันนั่นอยากเรียนคนไอ้ตัวปีตาเล่าให้เราเห็นอาทิตย์เจอแบบที่สิ่งนี้จริงเจสุบังอาทิตย์นี้กี่หลวงกี่องค์ตุ้งกุลย์ให้ข่ายจริงนะสิ่งนี้นี่น่ารีควีสไลน์มั้ง นกินอาเอสเป็นคริสเตียนดาวบางถูกของทางสอบินอาถามไม่น่ะอาปาเต้ต้องเขียวสักหน่อยเลยป้านั่นชีมานบางอินุก็ปาเต้ต้องเขียวสักฟงคอเต็มงานจีเจียตาไม่เต็มถัดยิ่งน่ะงงตันยิ่งตายเลยอาเอสดูอะไรต้องอาลามาบาดเจ็บยังไม่เต็มงงตันยิ่งน่ะตอนนี้ตัวนาวบางเต้นบางยังจะเปล่าเจสุลงอินบางยัง เจสุลงอีหลงยาบ้าห้ามตัวลงไปลงยาบ้าห้ามลงยาใกล้เตะคนเกลียดจีบางจีย้ำจีเลยอ่ะป่ะนะเจสุเป็นลงอีหลงอีองค์อินเตอร์ก็ตาวเราเกี่ยมเจสุลงอีที่ป่ะเจสุลงอีเกี่ยงเกี่ยงอีเตอร์เกี่ยงเราเกี่ยงเก็บฐานะตัวนิ่งจีนะตัวเราต้องดูฐาน ลายเสียงทุยนะตัวหุ่นเจียมนะมีหินเตะท้ายโดดโซโลดีเงี้ยจริงนะลาวกินถามไปดีจริงชีริ้งเกลงกำเก็บตัวอะไรก็กำมาลังเก่งงองกิตันเลี้ยงจริงจริงกำเก่งอากิสันต์ต้องมาหาเสียงต้องถามไปดีจู่บางกิบายดีเองที่ทุกเห็นจู่เตะกากาบะบอกขี้คอส่งเล็บลูกของอีหมูเจียมทุกเดือนมากี่ลาวขี้ผีจู่บางกิเตะเล็กตักเอง อันนี้จะมีนะเราคิดเขาเสียงทวีนับเอาอย่างเดียวเองตัวเราบางเต้นเราหันสันดาปเปียเป็นเขาเสียงตัวเต้กำซ้ำมุนกำซ้ำเรื่องบางสิ่งอะไรที่ต้องไปสู่องค์กิจเจ้าหนี้นะมาหัวไหลคริสเตียนตะกี้บอกเชิญลายอะมัวก้มเลยกวบสุ่มหีกหอมสุ่มอะอาบุตักปีตักเป็นต้องไปสู่โดนที่นะตัวสุ่มไปลองทบทวนกี่ดิ้งอาซาอาซาลองทบทวนกี่ดิ้งอาตัวทบทวนกี่ดิ้ง
itu pas om nun tana om sina om thong ti na hang i gen lok pe tam pi ta kom lai to sa ka thu so ke ni tam pi ta kom lai i nai de pe nai i le la nga so ka so ni na nai thum bang sa tai che ki na za nan che pa che khut pa pe le a di sai la ti ni ma to ra e sai la che pa ni na a pi sai la a che dam pa ni na pa che lu gom sa ni hi no zo lai che thong na si mun na sim sim leo chin na za ki lo kam piu na te lo kam piu om hi ke lo to chu te tam pi le sim ye na te lo om lai lam dang ni na simun simun ni simun simun tu ni na te lo lai na sim ki ki na te lo ki ba lo de ni ba ni te pa sim kun na se hi su ha va ma ki koi u mo na ki koi do lai u ko no sim la chin na su ha do yi power power ba na koi sai chen ni na mi mu thei na ông ngài lo khan biểu ngài sắc thei na chi bay lai khan biểu khổ sắc thei na ấy rồi bằng lo khan biểu thi thei na ấy rồi tua sung ác tua lại cũng sung ác mà ít sinh na ít gặp bận na ít chút ít chi hiền na à sung ác thú thế ít duy na ní nuôi bay lo ní chi thế rồi bay rồi tua ít duy na và ông này sắc thì tê lo thei na này sắc thì tua giặc xem xem đấy đòi lên để bằng giặc xem xem đấy อาทิตย์เราขังเซมเซมอาวังพาเซมเซมเจตัวบางเรียนใหม่ที่ไล่สมเป็นตัวบางนั่นเสียนั่นเสียนู่นเสียนเกวังจูเอ็นกระลากันเองจูเอ็นกันในหลังกลุ่มนี้ในหลังสุบังก็ไปนั่งก็ตัวลาเซนโน่เก่งไกลไปทุกกระสินพาลาเซกเปลี่ยนตาจูเอ็นกันกันเองจำอาจูเอ็นกันสร้างสร้างบ่วงก็เปลี่ยนตาจีฮันขังของหินเซเอ็มกันเองก้าวไปเต้นไปเต้นห้องเล่นสักกี่นัดก็ไปดิ้งนะเฮียกี่หอบดิ้งกี่ไปถุงสุมาลายฉันโน้ตเลยเลยฉันปูไปน่ะส่งความส่งที่ความความนั้นปังมาจีน้ำเต็มปังไปถ้าไปได้บอกก็ให้ดิ้งเงี้ยโอเคเป็นกี่หอบดิ้งล้านแสดงพวกแกดิ้งไปยุ่งไปยุ่งโน้การเฉลยเลยมันมองรู้ไปเช็คกันนะตัวดิ้งต้องเจ็บขังก็ได้ว่าอันนี้พุ่มโมที่จีจีน่าตัวนี้พิสูจน์มาเต็มเต็มสุขีข้ามตัวเสียงเจ้าหนี้ก็แต่โจโซเรียนขนาดไหนเจ้าครับอีปีเนี่ยเจ้ากูนี่เนี่ยมาเปลี่ยนจีชูพายุยามีดูผิวเรียนอาเจียนท่ายออมเมียนเลยนี่บางมาอาเจียนไม่ได้เป็นกี่เลยออมเมียนก็เจียนเป็นที่สมานี่นี่ซิมินะทุ่งเงินลายจังซิมินะจีอาเจียนขับไปแบบนั้นอะไรกันน้องออมเมียนดีเงี้ยจีซิมวยเจียนต้องจิตวันเกย์อันที่สร้างเต้าใส่เจียนต้องสิทวนเก่งหน้าแค่ตัวแค่ตัวอาเจียนกิเจไม่สุดเก่งนะมั้งที่น้องไปเรียนจีเลยไปมาบังตัวไปเลยตู้นี้อีกกลุ่มงานได้แค่ตัวป้าเนี่ยที่ตัดเจียนที่ตัวเดียวสักตาแค่